ค่อยค่ำลงแลง แต่งอยู่ครัวกิน สบายดีพี่น้อง โดยพ่อใหญ่พร วันนี้โชว์ฝีมือ เมื่อวานฝนตกแฮงพี่น้อง ลุงพรเราไปจับเขียดนามาจ้ะ นี่ แล้วต้มส้มเขียดนาสู่ป้าบัวกินมื้อนี้พี่น้อง ครั้งแรกของปีเด้อนี่เด้อ นี่ เขียดนามันมาไข่แล้วบ่เฮ้ย สบายดีรอบค่ำๆ เด้อจ้ะพี่น้อง เออ สบายดีเบิดสู่ผู้สู่คนจ้า ยินดีต้อนรับสู่ช่องแม่น้องบอย คือเก่าคือเดิมจ้ะพี่น้อง มา เดี๋ยวแจ้งกำลังวิ่ง มาซิมต้มเขียดนาฝีมือลุงพรเบิ่งพี่น้อง เขียดโม่นา มีแต่โตใหญ่ๆ เด้อ แน่ แถวบ้านป้าบัวก็สิกินแบบนี้แหละ นานี่มาก็ต้มส้ม หรือไม่ก็ปิ้งก้อย หมูจ่อบ่ส้ม ใส่หมากม่วงน้อย ส้มบ่ พอดีแล้ว ไป ไปพี่น้อง ไป ไปเดียวแล้วเนาะ พ่อใหญ่พร พ่อใหญ่พรตักขึ้นมา เฒ่าตักขึ้นมา พอใส่มะขามจ้ะพี่น้อง ลาวใส่มะขามจ้ะ มีไข่อยู่ได๋ เออ ตัวมีไข่ก็มี โฝนพี่น้อง มีแต่โตไข่ไข่ ลุงพรว่ามาเบิ่งดูว่ามันไข่ดีบ่ สิกินกันแบบโตๆ นี่แหละพี่น้อง แต่ว่าเพิ่นเปื่อยดีแล้วจ้ะ ต้มเป็นชั่วโมงแล้วพุ้น จนคารุดคาร่อนไปแล้วพุ้น พุ้นนะ ต้มทั้งโตแบบต้มอึ่งนี่แหละพี่น้อง คล้ายๆ เดียวกันจ้ะ แต่เป็นต้มเขียดโม่นา นี่ กินแจ่วนี่พี่น้องนี่ พอเราเฮ็ดแจ่วเรียบร้อย ต้มโชว์ข่าอ่อนเนาะ ต้มใส่ข่าอ่อน ใส่เครื่องหอมๆ นั่นแหละพี่น้อง ต้นหอม ผักหอมป้อม ผักบั่ว ข่าอ่อน ตะไคร้ เครื่องเทศลงไปเนาะ พุ้นนะ ผู้ใดบ่กินก็ขอโทษขออภัยเด้อพี่น้องเด้อ แต่สำหรับบ้านป้าบัวกินกันแบบนี้จ้า แซ่บจ้ะ แซ่บหลาย โห โอ้ กินเบิดบ่นี่นะ กินเขียดแต่หน้านี่แหละ เส้นยาง พอ เอาน้ำมันเอาเฒ่า พอแล้ว กินบ่เบิดดอก ยังตัวเดียว เออ เอามา ให้หมด ยังตัวเดียว โอ้ ว้าว น้ำ ข่าอ่อน ลงไปเนาะ โอ้ย น้ำน้อยไปบ่ คว่ำหม้อเลย พอดีเลย นี่ พอดี พอดี พอดีพี่น้อง มื้อนี้ ตรวจ โอ้ย มื้อนี้นำเสนอเมนูแปลกเด้อจ้า ไผบ่กินก็ขอโทษขออภัยเด้อจ้า แต่ก็ขอบคุณที่เข้ามาเบิ่ง เป็นกำลังใจให้เด้อพี่น้องเด้อ นี่ ไปจ้ะ ไป กินข้าวแลงนำกันจ้ะ ซ่ำนี่แหละอาหารแลงของครอบครัวป้าบัวมื้อนี้พี่น้อง มาพี่น้อง สบายดีครับ สบายดีพี่น้อง อาหารตามฤดูกาล บ้านๆ พี่น้อง สบายดีรอบค่ำเด้อจ้าเด้อ เออ พ่อไปจับเมื่อคืนนี่เด้เนาะ ค้างไว้ โอ้ย แซ่บเด้อพี่น้องเด้อ น้องแม่ดอง โอ้โห แถวบ้านป้าบัวออกไปจับแซวๆ เมื่อคืนนี่ ถือว่าหลายอยู่นี่ ลุงพรได้ซ่ำนี่ ตัวน้อยน่ะหลายหลาย ตัวน้อยก็ปล่อยให้เพิ่นใหญ่ ใส่ข่าอ่อน เข้ากันเลย คนละบ่นี่จ้ะ คนนี่ ต้มกับมะขามอ่อน คันแม่นซ่า จักหน่อยแหละ เออ ปีนี้ฝนมาไว ถ้าฝนมาช้าจักหน่อยนะ พอดีเพิ่นไข่ จ่อไข่เด็ดเนาะ ต้มใส่ใบมะขามอ่อน อุ้ย แซ่บ ใบกำลังหล่นครับ ใบมะเขียบ โบโด ต้มใส่ใบมะเขียบมันก็ เนาะ เข้ากันเนี่ย แซ่บเด้อ เปื่อยดีคักขนาด มีแค่มีเกลือ มันคือแถวบ้านมีเกลือ หาเงินตามให้เฮ็ดตาม เดี๋ยวมาขายต้มๆ ไว้ คนมาป่าไม้นั่นเองอะ เริ่ม จับกบจับเขียดแล้วพี่น้องเอ้ยกิน จังน้อยก็ฮวกแล้วบัดนี้ พอฝนเร่งๆ มามีน้ำอยู่ท่งไฮ่ท่งนาก็ฮวกแล้ว แต่ว่าบ้านป้าบัวเฮ็ดนาหว่าน บ่ค่อยได้กินฮวกหรอก ซึ่งบ้านเพิ่นเฮ็ดนาดำก็ยังได้กินอยู่ ขายแบ่งอ่ะ เป็นมาโพดลง แล้วก็คือรวม 280 มา 300 แล้ว ไข่มดแดงนะ ไข่มดแดงอืด ปีนี้ไข่มดแดงขึ้นขนาด แต่เก่ามา 150 นะโล ซดน้ำรองคอ รสชาติมันก็สิเปรี้ยวๆ หอมๆ เครื่องเทศ เปรี้ยวๆ ส้มๆ มะขาม พี่ลูกกิน ต้องกิน เออ ตักขึ้นลูก เออ นั่นแหละ เพิ่นบ่ได้กินเมาเนาะ กินเมามันก็แซ่บ ยังบ่ทันได้ไข่ เพราะว่าฝนมาแต่หัวปีพุ้น เพิ่นลงฤดูกาลติ ลุงพรเห็นนาแซง อ้อ แซว ๆ ฝนลง ฝนก็ลงคือกันนั่นแหละ เดือน 4 ฝนตกแฮงแท้ๆ เดือน 4 เกิดพี่น้องเอ้ย ไข่ก็กำลังสิงามนี่ ตอนนี้เดือน 4 เกิ่งแล้ว เดือน 5 เดือน 6 ก็เริ่มหว่านข้าวกันแล้ว ไวเนาะ ไวเนาะ ทางดีกว่า ใกล้จะได้ทำ หญ้าเห็น ใกล้สิจะจับรถไถคะแลงคะแลงคะแลงเห็นแล้ว หญ้าก่อนคน นี่บอกเอาหม้อแล้ว มันสิเกี่ยวดุนเนาะ เนาะ ว่าบ่ ว่าของแนวเฮาอัน เฮาหว่านแล้วเฮาแล้วเลยเด้ มันเลยคือโดนพี่น้อง ครับ มันบ่คือแต่กี้ แต่กี้นะหว่านกล้า แล้วก็พักผ่อนเนาะ กล้ายาวจำผู้เฒ่าเพิ่นว่าท่วมหลังนกเขา แล้วก็ไถหัวนา แล้วบัดนี้ ไถหัวนาเสร็จก็พอดี กล้าพอดีดำ กล้าท่วมคันนาบัดนี้ แล้วก็จั่งพากันดำนาหั่นเด้ มันก็ยาวๆ ไป เดือน 9 เดือน 10 ยังดำนา ดำนาก็บ่แม่นสิแล้วง่าย สมัยป้าบัวยังน้อย บางคนนาหลายคือป้าบัวนี่ พ่อแม่ป้าบัวนี่เกือบเดือนดำนานะพี่น้อง นาหลายคนเห็นหน่อย ดำแล้ว ดำแล้ว พักผ่อนได้เดือนกว่าๆ ก็ได้เกี่ยวข้าวต่ออีกเด้ บัดนี้ข้าวดอกออกช่วงดำก่อน อันนี้ มันเลยคือไวเกี่ยวข้าว อันนี้เฮาหว่านปึ๊บว่าแล้วเฮาก็ทิ้งไปเลยเด้ 3 เดือน 4 เดือนพุ้นเนาะ จั่งได้เกี่ยว มันเลยคือเฮิง ลุงพรว่า แล้วเลยคือเฮิงแท้อันนี้ หว่าน แค่บัดมันเหลืองบัดตัดมื้อเดียว สองมื้อเละพี่น้อง แต่คนนาน้อย นาหลายก็เอามือมาใส่ สองมื้อยังบ่โดน แต่กี้โธ่ เกี่ยวก็เป็นเดือนเนาะ เกี่ยวแล้วหาบ ลมพัดหาบ หาบข้าวไปยังน้อยตกคันนา ไห้ ป้าบัวเจ็บ มันในชวนห้ามไปเต้นลงปลาเข่าเนาะ เนี่ยมันนั่งขมุกขมิบ มองนั่นแหละ มันสิได้ออกแพร่พันธุ์ มันมาอยู่ในสวนก็บ่อันแล้ว ซุมอยู่ท่งนะ เขาเจ้าจับไปเบิดแล้วล่ะ ไฟหุ่งที่เมื่อคืนนี่แนมไปทางใดก็เห็นแต่ไฟ อยู่ท่งนา แจ่วปลาร้าพี่น้อง แจ่วน้ำปลาร้าแซ่บ โอ้ กินตำอิดตำโอแซ่บพี่น้อง ครั้งแรก ก็คือตอนนั้น ช่วงไปหาขุดแล้วก็มาปิ้ง มันก็ตำถั่วนะ ก็แซ่บไปอีกแบบได้พี่น้อง จักหน่อยน้ำมันแดงละ เริ่มให้ฝนตกลิน ไข่มาแล้วพี่น้อง ตกแห้งเติบเลยนะ มีโป๊กกับไข่แล้วบัด ไข่ มันแดง ไข่บินมาแล้ว ไข่หักคันมดแดงเป็นราคานะ เบื่อไปเจ้าเนาะ จำก็เจ้าที่แม่ขาย แล้วแต่ฟุกคือว่าแหละ ไปหากันเลย มันเขาเนี่ยมันไข่แล้ว ไข่แล้ว แล้วทุกจานเดียว เป็นคนตกเป็นคนเนาะ ได้น้ำเลย ไข่ใหญ่ไว้ ไข่มดแดง ธรรมชาติของคนเนาะ คนมาขายเนาะ แปลกเนาะ คนมาไวกับไข่ไว เพิ่นก็ฮู้เลยธรรมชาติ เพิ่นก็จ่อไว้ท่าแล้ว ก็จ่อไข่น้อยไว้นี่ ขอบคุณมากครับ คุณตั้งนี่แหละ แต่อึ่งเขายังเห็นเมื่อคืน ตามบ่เอาสองตัว บ่กิน อึ่งบ่กิน แล้วก็บอกบ่กินอึ่งเลยพี่น้อง แอมขาสั่น ว่ามันย่านยัง กินแล้วมันก็บ่เคยกินอะนะ มันก็บ่เคยอยากอะนะ บ่คือกบคือเขียด กูเขียดกินอยู่เนาะ แต่อึ่งก็บอกว่ากิน ยอม เอาอะไรมาแลกก็ยอม อึ่งนี่ไม่เอา คือเห็นตอนน้องบอยยังน้อยนั่นเด้ กินเลย แต่น้องบอยกินอึ่ง แต่ไข่มันแซ่บอะ มันจนปวดหัวอึ่ง ไข่ กินหมดได้ยังสามสี่ตัว น้องละอิ่มละ สดน้ำให้น้องพี่น้อง อิ่ม อิ่มแฮงเนาะ ไปกระดาษให้แม่ โอ้โห น้องเด็กก็ไปพูดเนาะ ไป กินอิ่มมันก็ไปแกะในถั่วนี่แหละพี่น้อง แกะไว้ คือจ้ำมัน ได้หลายเติบแล้ว ในเพิ่นหลายหลายพี่น้อง เคยได้ถ้วยนี่แหละพี่น้อง ฟักหนึ่ง ฟักหนึ่ง แต่ยังเต็มกระตาอยู่ ยังเต็มเข่งอยู่ ลงหน่อยเดียวเนาะ แกะบ้าง ยามเฮาว่าง เฮาแกะ เฮาเก็บมาไว้ นั่งแกะอยู่เนาะพี่น้อง ว่าแกะ โตคือเหลือง ลุงพรหนึ่งพี่น้อง ลุงพรจะหนึ่งชิมเบิ่ง เคยกินตอนนั้น ข้าวตะกี้พ่อแม่เฮ็ดให้กินนี่คือว่าแซ่บ ในถั่วเหลืองนี่นะ มันกำลังเริ่มสิเครื่องมันสุกก่อนเด้ มัน โดยพี่น้อง อิ่มกันแล้วจ้ะ กะสิลาแล้วจ้ะ ไปแล้วจ้ะ ขอบคุณ ค่ำคืนนี้ นอนหลับฝันดีสุขสุขคน สวัสดีจ้ะพี่น้อง